అలర్ట్ అలర్ట్ అలర్ట్, తెలంగాణ గవర్నమెంట్ ఒక సిరప్ అని బ్యాన్ చేసింది. ఆ సిరపే ఇది. ఇందులో ఇథనాల్ గ్లైకోల్ అనేది యాడ్ అయ్యి ఉంటుంది అనమాట. దాంతో పిల్లలకి అనేది చాలామంది చనిపోతున్నారు తాగడం వల్ల. దీంట్లో ఉన్న పవర్ అనేది పిల్లలు అనేది తీసుకుపోవడం వల్ల చాలామంది చనిపోతున్నారు. సో అర్జెంటుగా మీరు ఎప్పుడైనా పిల్లలకు ఉన్నప్పుడు ఇది ఉందా లేదా చెక్ చేసుకోండి. అండ్ తెలంగాణ గవర్నమెంట్ మెడికల్ షాప్ వాళ్ళకి కూడా ఒక బిల్ అనేది పాస్ చేసింది. ఇది కానీ మీ దగ్గర ఉంటే వెంటనే ఆపేయమని చెప్పేసి తెలంగాణ గవర్నమెంట్ చెప్పింది. దీని గురించి మీరు ఏమనుకుంటున్నారో కింద కమెంట్ చేయండి. థ్యాంక్ యూ గాయ్స్.